ఫ్రెండ్స్ ఫ్రెండ్స్ ఈ రోజు కొత్త ఛాలెంజ్ తో వచ్చేసాం. అదేంటి వాటర్ మిలన్ ఈటింగ్ ఛాలెంజ్. అది ఎట్లా తినాలో చెప్తాను చూడండి. రూల్స్ అండ్ రెగ్యులేషన్. అందరూ ఇట్లా పెట్టుకుని తింటారు కదా, కాదు, చేయిలు వెనక్కి కట్టుకొని తినాలి. ఓకేనా? చేయితో తాగకూడదు పుచ్చకాయని. ఓకే ఓకే ఫ్రెండ్స్, స్టార్ట్ చేస్తున్నాం. నీకు వాటర్గా పెట్టుకో. రెడీ రెడీ 1 2 3 స్టార్ట్. ఫ్రెండ్స్, ఈ వీడియో చూసి ఎలా ఉందో కమెంట్ చేయండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ బటన్ కూడా క్లిక్ చేయండి. అప్పుడే మేము వేసే ప్రతి వీడియో మీకు నోటిఫికేషన్గా వస్తుంది. ఇద్దరం గెలిచినాం పూజ. అక్కడ చూసుకో, దీనికి అన్ని ఎర్రంగా ఉన్నాయి, కళ్ళు లెక్కేసుకో. ఇక్కడ ఎన్ని ఎర్రంగా తక్కువ ఉన్నాయి లెక్కేసుకో. సరే ఫ్రెండ్స్, దీంట్లో అయితే ఏమే గెలిచింది, కొద్దిగానే మిగిలింది. నేను కూడా ఓడిపోయినట్టు కాదు, కాకపోతే నాకంటే కొంచెం ఎక్కువ తినింది కాబట్టి నేను గెలిచినట్టు. అందుకని గెలిచిన దానికి 500 గిఫ్ట్ ఇచ్చేస్తున్నాను ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, ఈ గేమ్ లో నేను గెలిచాను కాబట్టి నాకు ఈరోజు 500 వస్తుంది. ఓకే.